ญาติโยม ต้านพุทธศาสนิกชน ต้านผู้ฟังตังหลาย มาปบมาปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะ เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ โดยตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ ก็ต๋นนี้ ต๋นเก่าต๋นเดิม ขอบใจ๋เน่อ ปี้น้อง ตี้ติดต๋ามฟังรายก๋านนี้ บ่ว่าจะอยู่อำเภอไหน อำเภอใด จังหวัดใดก็ต๋าม ต้องขออนุโมทนา วันสองวันนี้ และเมื่อตะวานนี้ได้ฮับข่าวว่า ตางอำเภอฮอดก็ฟังได้ จอมตองก็ฟังดี มาตางดอยหล่อก็ได้อยู่ตลอด แม่วาง สันป่าตองเนี่ย สายตางใต้ฟังได้ดี ตางสันก๋ำแปง ดอยสะเก็ด แม่ออน สันทราย แม่ริม แม่แตงก็ฟังได้ดี เต้าตี้ฮับทราบ แล้วก็ตี้ได้แจ้งมาบอกหื้อฮู้ ในเมืองนี่ก็ฟังได้ชัดเจน ต้องขอขอบใจ๋ต่อญาติต่อโยมทุกคนตี้เอาธรรมะเป๋นหลักนะ เอา เฮามาไหว้พระสวดมนต์กั๋นก่อนเนาะ เปื้อเป๋นก๋านถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภาต่อไป อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโตโลกะวิทู อนุตตโรปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะคันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสานะมัตถุ จักขุมันตัสสะ สิริมาโต สิกขิสสะปินะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตะกัสสะตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะปะมัตถิโน โกณะกะมะนัสสะนะมัตถุ พรหมนัสสะวุสีมะโต กัสสะปัสสะนะมัตถุ วิปะมุตตัสสะสะพะทิ อังคีรสัสสะนะมัตถุ สักกะยะปุตตัสสะสิริมาโต โยอิมังธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เยจาปิปะพุทธาโลเก ยะถาภูตังวิปัสสิตุง เตชะนาอภิสุนา มะหันตา วีตะสาระธา หิตังเทวะมะนุสสานัง ยังนะมัสสันติโคตะมัง วิชชาจรณะสัมปันนัง มะหันตัง วีตะสาระธัง วิชชาจรณะสัมปันนัง พุทธังวันทามะโคตะมันติ ยะโตหัง ภะคิเน อะริยะยะ ชาติยะ ชาโต นาภิชานามิ สัญจิจจะปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัทเถเต สัพพทักขิณา มุนินา สัมมัทธคตา ภาวิตา พาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นะโถ โมคคัลลานัญจะ กัสสปัง คิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะหิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะสัจจวจเจนะ โสตถิเตโหตุสัพพทา เอกทาธัมมราชาปิ เขลัญเยนะภิปิริโต จุณฑะเถเรนะตัญเยวะ พนาเปตวานะสาทรัง สัมโมทิตวาจะอาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะสัจจวจเจนะ โสตถิเตโหตุสัพพทา ปะหินาเตจะอาพาธา ติณณัมปิมเหสินัง มัคคะอัฏฐกิเลสาวะ ปัตตานุปปติธัมมตัง เอเตนะสัจจวจเจนะ โสตถิเตโหตุสัพพทา ภวันตุสัพพมังคะลัง รักขันตุสัพพเทวตา สัพพพุทธานุภาเวนะ สัทธาโสตถิภวันตุเต ภวันตุสัพพมังคะลัง รักขันตุสัพพเทวตา สัพพธัมมานุภาเวนะ สัทธาโสตถิภวันตุเต ภวันตุสัพพมังคะลัง รักขันตุสัพพเทวตา สัพพสังฆานุภาเวนะ สัทธาโสตถิภวันตุเต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่นไม่หวั่นไหว อาตมาจึงขอถวายเป็นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ด้วยแรงอธิษฐานนี้ขอพระองค์ท่านได้ทรงหายจากอาการพระประชวร กลับมีสุขภาพพลามัยอันแข็งแรงดุจดังเดิม ขอให้พระองค์ทรงมีพระชนมายุยิ่งยืนนานได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุเปิ้นตักเตือนว่าระยะนี้ระวังฟ้าฝนเน่อ ฝนเริ่มตกมาละ ฝนตก ฝนตก แต่ก่อนหนองตองไม่มีฝนตกนะ จังหวัดอื่น อำเภออื่นมันมีฝนตก พ่อแม่พี่น้องญาติโยม นับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันนี้ ความหนาวนั้นกลางวันอากาศยังอบอ้าวละ อุณหภูมิตะวานี้ 36 ก่อน สำหรับปัจจุบันประเดี๋ยวนี้อุณหภูมิ 17 องศา พระเจ้านี่หนาวนะโยมนะ หนาวน้อย สี่หนาวหน้า ห้าหนาวตี๋นหนาวมือ แต้มแต๊หัวหนอก พอจะเข้าหน้าฮ้อนไปติ๊กๆ ละ ตะวานี่ฉันข้าวเจ๊าแล้วก็ไปตี้วัดศรีสว่าง บ้านควนหัวลาย ต้านครูบาจงตลอดพระสงฆ์องค์เณร ศรัทธาประชาชนญาติโยมบ้านควนหัวลายทุกคน จัดเป๋นวันกตัญญูนึกถึงหลวงปู่ครูบาอาจ๋ารย์แก้ว นะ กันตะสีโล ตี้ได้ถึงแก่มรณภาพไป นับตั้งแต่วันนั้นมาจนถึงปัจจุบันนี้ได้ 13 ปี๋ละ ลูกศิษย์ลูกหาก็กระทำบุญนิมนต์ตุ๊เจ้าไปสวดมาติกาบังสุกุลกั๋น แล้วก็ฮับศีลฮับพร อุทิศส่วนบุญกุศลให้แก่จิตวิญญาณของหลวงปู่ครูบาอาจ๋ารย์แก้ว ถ้ามีบ่าเดี่ยวก็114 ละ 114 เปิ้นต๋าย เมื่ออั้น 91 104 บ่ใจ้ 114 ขอโต้ษ ได้104 ปี๋ละ ได้104 ปี๋ 104 ปี๋ เสร็จจากตี้บ้านกวน กิ๋นข้าวตอนเรียบร้อย ปิ๊กมาวัดมาวา ก็อยู่ต๋ามปกติ เตียวพ่องยังพ่อง เถิงเวลาก็ส่งน้ำ แล้วก็ออกวัดไปแสดงธรรมเตสนา เรื่องอานิสงส์ก๋านตานตุงเหล็กตุงตอง ตี้บ้านสบหลอง งานขาวดำ ต้องขออนุโมทนาเป๋นอย่างมากเน่อ ปี้น้องต้านตังหลาย ตระกูลในสายเนี้ย ตลอดญาติตังหลายได้ปากั๋นตั้งอกตั้งใจ๋ฟังธรรมะ ตั้งแต่ต้นจ๋นอวสาน ขอขอบใจ๋เป๋นอย่างมาก ญาติโยมตังหลาย ในฐานะตี้ต้านตังหลายเป๋นชาวพุทธ ควรจะไม่หยุดอยู่เฉย จ้วยกั๋นเผยแผ่ธรรมต่อไป โดยพลังก๋ำลังอันแรงกล้า ก๋ำลังอันยิ่งใหญ่ จ้วยกั๋นทำกิจของตั๋วเอง ในฐานะตี้ต้านตังหลายเป๋นชาวพุทธ แต่ว่าก่อนตี้เฮาจะไปอู้ไปจ๋าเปิ้นนั้น เฮาจะต้องมีพร้อม นึ่ง มีศรัทธา ศรัทธานี้แปลว่าความเจื้อ เจื้อแบบเอาเหตุเอาผล บ่เจื้อไปในตางตี้ร้าย ตางตี้ชั่วนะโยมนะ เจื้อในตางตี้ถูกต้อง ต๋ามศีล ต๋ามธรรม ต๋ามองค์กรรมฐานของตั๋วเอง เจื้อว่าทำดีต้องได้ดี ทำชั่วต้องได้ชั่ว นรกสวรรค์มันก็มี มีความเจื้ออย่างอี้ ฉะนั้นศรัทธาเนี่ย อาจจะต้องปลุกมันตลอดเวลา บ่หื้อมันหลงงมงายไปตางอื่นตางไก๋ เพราะว่าปัจจุบันเนี้ยส่วนมากจะเจื้อไปเป๋นอย่างอั้น แต่ก็เป๋นสิทธิของแต่ละบุคคลนะ บางคนตี้เปิ้นหนีแล้ว เจื้อแล้ว ได้กระทำแล้วก็มีความสุขใจ๋ กำว่าอย่างกั๋นนะ ขอขึ้นจื้อว่ามันได้ทำดีก็แล้วกั๋น ฉะนั้นญาติโยมจะต้องมีศรัทธาอันแรงกล้าและมีศรัทธาอันมั่นคง สอง ต้องมีวิริยะ คือความเปียร ความเปียรเนี่ยเป๋นก๋ำลังสำคัญตี้สุด เป๋นหนุ่มเป๋นก๋ำ ความเปียรในก๋านศึกษาฮ่ำเฮียน ได้ทำก๋านทำงาน มีความมุมานะบากบั่นพากเพียรในก๋านศึกษาบ่ปอ ก็ในก๋านงานแถม งานหนักก็เอา งานเบาก็สู้ จะเป๋นงานในบ้านนอกบ้านก็ต๋าม งานใดตี้บ่ผิดศีลผิดธรรม ผิดกฎหมายก็เอางานนั้นมาเป๋นหลัก มีความพยายามต่อไป บ่จ๊าบ่นานก็ประสบผลสำเร็จเอง สิ่งตี้ขาดบ่ได้ ตุ๊เจ้านำมาอู้เสมอ นั่นคือสติ สติมาปัญญาเกิด สติเตลิดมักจะเกิดปัญหา สติเนี่ยเป๋นตั๋วสำคัญ ถ้าสติบ่มี วิริยะก็คลาย ศรัทธาก็หายหมด ฉะนั้นตั๋วสตินี่เป๋นตั๋วสำคัญยิ่ง ญาติโยม ทำอะหยังหื้อมีสติ อู้หยังมีสติ กึ๊ดหยังหื้อมีสติ คอยคุ้มครองปกป้อง ฉะนั้นขอหื้อมีสติเน่อ ป้อออกแม่ออก สติ ถ้าจิตใจ๋หวั่นไหว บ่ตั้งมั่นไปต๋ามกระแสอารมณ์ต่างๆ ใจ๋บ่เป๋นนึ่ง บ่เป๋นเอกัคคตา ใจ๋ยังลวนเลอยู่ เป๋นอย่างอั้นอย่างอี้ ไปต๋ามอารมณ์ ไปต๋ามอย่างสะปะสะเปด ใจ๋บ่มั่นบ่เตี้ยง เจื้อดีกา บ่เจื้อดีกา นรกสวรรค์แต๊บ่แต๊บ่ฮู้ มีบ่มีบ่ฮู้ เนี่ย ก็เรียกว่าใจ๋มันลวนเลละ ฉะนั้นต้องมีใจ๋ตั้งมั่น เจื้อต๋ามพระธรรมกำสอนของพุทธเจ้า ใผทำดีก็ได้ดี ใผทำชั่วก็ได้ชั่ว นอกจากจะมีศรัทธา มีวิริยะ มีสติ มีสมาธิแล้ว อันนี้สำคัญนี่ ตั๋วปัญญาแปลว่าความรอบรู้ ธรรมะห้าข้อนี่มันเกี่ยวเนื่องกั๋นดีเนาะ ภาษาพระเปิ้นฮ้องว่าพละ คือความเจื้อ คือธรรมตี้เป๋นก๋ำลังห้าอย่างห้าประก๋าน ฉะนั้นญาติโยม ธรรมตังห้าข้อเนี่ย อินทรีย์เปิ้นก็ฮ้อง อินทรีย์นี่มันใหญ่แล้วเนาะ เพราะเป๋นใหญ่ในกิจของตั๋วเอง ฉะนั้นธรรมห้าข้อจึงสำคัญอย่างยิ่ง ก็จึงขอฝากไปกับญาติกับโยมเน่อ ฝากกับทุกผู้ทุกคน เพื่ออยู่เย็นเป๋นสุข กึ๊ดอันใดสมปรารถนาอันนั้น จุเยื่องจุประก๋านเน่อ วันนี้พอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญวันมรณภาพ 32 ปี พระครูวิมลวรเวช หลวงพ่อบุญมี ชยวุฒโธ มรณภาพ วันอาทิตย์ที่ 7 มีนาคม พุทธศักราช 2536 อายุครบ 119 ปี กำหนดการทำบุญ ศุกร์ที่ 7 มีนาคม เวลา 9 นาฬิกา 30 นาที อาราธนาพระสงฆ์สวดพระพุทธมนต์ หลังจากนั้นก็มอบทุนการศึกษา มี มจ.